자연에서 살아남기. 이번 실비의 도전이었습니다. 모든 것은 순조로웠습니다. 비가 내리기 전까지는 말이죠. 비구름이 몰려오는 걸 보니 많은 비가 내릴 것 같았습니다. 아쉽지만 도전은 다음 기회로 미뤘습니다. 그런데 이곳에 또 다른 도전자가 있었던 모양입니다. 핑키가 나무 판자 위에서 잠을 자고 있었습니다. 실비가 핑키를 흔들어 깨웠습니다. 핑키는 잠시 주변을 훑어보고 다시 눈을 감았습니다. 핑키에게 생존 도구는 하나도 없었습니다. 핑키야말로 진정한 도전자였습니다. 실비는 고작 비 때문에 도전을 포기한 것을 반성했습니다. 그리고 핑키와 함께 도전을 계속하기로 했습니다. 실비는 도구를 다 버리고 핑키 옆에 누웠습니다. 사방이 물바다가 되었습니다. 나무 판자는 바다까지 떠내려갔습니다. 그리고 오랜 시간 바다 위를 떠다녔습니다. 나무 판자는 겨우 무인도에 도착했습니다. 확실히 핑키의 도전은 성공한 것 같았습니다. 자연에서 살아남지 않기 도전의 말입니다.